Okay, make it fast. All of you join with your last three digits of roll number. Join with last three digits of your roll number. Make it fast. Today we are going to discuss very, very important concept, that is last concept in unit number 5. Last chapter in unit number 5, that is STL programming. Once the class is completed, then I'm going to send you the material in a PDF format. Before that, if you have any questions, please raise your hand and clarify your questions. Clarify your doubts. Any doubts regarding previous sessions, please raise your hand and clarify your doubts. Amma, intaku mundu meeku elanti questions unna, hand raise chesi mee doubts ni clarify cheskondi. Up to 1 or 2 minutes connectivity untundi kabatti andaru 567 last class ki raledu enduku? 567. Last class ka option le enduku pettavo? Yes, ippudu maatladu. Ooralla sir. Class ooreelte matram online classes e kadayya. Sir, bike meeda illa sir. Bike meeda illi e anta avasaram enti? Ante polam sir. Polam lo em chesam? Ante kaayithal kosam teeskela sir. బ్యాచిలర్ వే కదా అవును సార్ ఏ లేకపోతే నేను పండుగకి ఏమన్నా దింపడానికి ఏమన్నా వెళ్ళామేమో దీపావళి వస్తుంది కదా అత్తగారింటికి క్లాసులు ఎగ్గొడు తెట్టరా అబ్బాయి ఇంపార్టెంట్ క్లాసెస్ కదరా నాయన జాగ్రత్త ఈసారి నుంచి ఆప్షన్స్ పెట్టుకోండి ఓకే సార్ త్వరగా అమ్మ త్వరగా కనెక్ట్ అవ్వాలి అటెండెన్స్ సిఆర్స్ మెయింటైన్ ఇట్ నేను కూడా నోట్ చేసుకుంటాను అది కామనే ప్రతిరోజు అది 503 ఎందుకు ఆప్షన్ లాస్ట్ క్లాస్ కి 503 హెల్త్ బాలే సర్ ఎవరికి తల్లి ఏమా ఏం చేయాలి పర్మిషన్ తీసుకొని కొంచెం కెమెరా ఆఫ్ చేసుకొని పర్మిషన్ తీసుకొని క్లాస్ వినొచ్చు కదా క్లాస్ మిస్ అయ్యే ఛాన్స్ ఉండదు కదా అప్పుడు మిస్ అయిపోతే ఎట్లా నాన్న రేపు పొద్దున కష్టం అవుతుందమ్మా అర్థం చేసుకోండి రేపు పొద్దున ఇబ్బంది పడేది మీరే నాకేమవుతుంది చెప్పండి నా డ్యూటీ నేను చేసుకుంటూ వెళ్తాను అల్టిమేట్గా అడ్వాంటేజ్ అయినా డిసడ్వాంటేజ్ అయినా మీకే అవుతుంది అందువల్ల కొంచెం జాగ్రత్తగా కాన్సన్ట్రేట్ చేయండి ఓకే రైట్ 38 members CRs maintain chayindi attendance. Let us start with STL programming. Very, very important concept. We are under 50 unit. That is templates, exception handling. Now we move on to very important concept that is called as STL. See, the name itself represents STL. All of you carefully observe. Very, very important and easy topic. కొంచెం గనక మీరు ప్రతిరోజు మిస్ అవ్వకుండా క్లాస్ కొచ్చి గనక చూస్తే డైరెక్ట్ గా మీరు ఎగ్జామ్ లో రాసేటువంటి ఛాన్స్ ఉన్నటువంటి టాపిక్ అండి స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ ఎస్టిఎల్ ప్రోగ్రామింగ్ వెరీ వెరీ important and easy topic.
చాలా సింపుల్ గా ఉంటుంది నాన్న జాగ్రత్తగా ఫాలో అవ్వండి నేను కంఫర్టబుల్ టైం మీకు ఇస్తాను నోట్ చేసుకోవడానికి ముందు జాగ్రత్తగా వినండి ద ఫస్ట్ ఎలిమెంట్ ASTL స్టాండ్స్ ఫర్ స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ వి నో దట్ ఇన్ C++ we have a concept called a template what is template template is nothing but generic programming generic or generics template or generics template is nothing but a generic programming where a function or a class it may be class template or function template these elements supports all data types supports all data types that's why I told you if you want to perform addition operation normally addition symbol plus can add two integers or if you want to write another variables two floating point numbers whereas if you declare something in the terms of a template this template function or a template class can support all data types that means the template yes 586 tell me 586 tell me nothing chapra ఏం లేదు సార్ హ్యాండ్ ఎందుకు రైజ్ చేసావురా బుర్ర అక్కడ పెట్టండిరా హ్యాండ్ రైజ్ చేస్తే నీకేదో డౌట్ వచ్చిందేమో వెంటనే కనెక్ట్ అయ్యాను నీ దగ్గరికి వచ్చి చూసుకోవాలి కదా రైట్ సో లిజన్ టెంప్లేట్ ఆల్వేస్ ప్రొవైడ్స్ యూ ఏ కాంపోనెంట్ కాల్డ్ ఎ జనరిక్ ప్రోగ్రామింగ్ ఇన్ విచ్ ఏ ఫంక్షన్ ఆర్ ఎ క్లాస్ టెంప్లేట్ that supports all data types anni rakala data types ni support chestundi normal ga aithe integer addition jaragali ledha floating point addition jaragali kani template ayi unte template can support all primitive or existing data types see ESTL stands for standard template library ESTL is an advanced application of templates ESTL stands for standard template library it is an advanced application of a template it contains several built-in functions and operators those elements can be used to develop a complex programming complex programs see ESTL is nothing but a standard template library it is an advanced application of templates that contains several built-in functions and operators that helps the programmer to develop the complex programs see in order to handle this the programmer requires header files in order to write those program elements programmer needs to include manam edaina programs rayali anukunte programmer needs to include an appropriate header file
appropriate header file to use a function or operator. To use a function or operator that are from the library, that is from file called library function, called as library function. Listen, standard template library called as STL, standard template library called STL. STL is nothing but it is an advanced application of a template. It contains several built-in functions and operators. These operators or the functions can be used by the programmer to develop high complex programs. In order to use these functions or operators, user need to include a header file that is called as library function. Dhanyavantarama, library function and chaptaru. So that programmer may write STL, standard template library. Standard template library can be used for creating, allows us to write bug-free programs. Bug-free ante error-free programs. Error-free programs. At the same time, if there exists an error or a bug, easy to handle, easy to clear, easy to debug it. Error program, errors lekunda undetundi program name construct chestano. At the same time, it allows us to write a bug-free programs. At the same time, it allows the user to clearly debug the programming element. Once again, amma introduction ganaka meer perfect ga unte, నెక్స్ట్ చెప్పే కాన్సెప్ట్స్ ఈజీగా ఉంటాయి. అందుకోసమే రాయటానికైనా ఒకటికి రెండు సార్లు చెప్పడానికైనా నేను ఒక్కసారి చెప్పేసి వదిలేయచ్చు, కానీ నెక్స్ట్ టైం చెప్పేటప్పుడు అక్కడ కనెక్టివిటీ ఈజీగా ఉండాలంటే ఇదంతా మీ మైండ్ లోకి వెళ్ళాలి. దట్స్ వై ఐఎమ్ రిపీటింగ్ ద కాంపోనెంట్ వన్స్ ఆర్ ట్వైస్. STL ఫుల్ ఫామ్ అండి, స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ. ఓకే, STL ఈజ్ అన్ అడ్వాన్స్డ్ వర్షన్ ఆఫ్, అడ్వాన్స్డ్ అప్లికేషన్ ఆఫ్ టెంప్లేట్. STL consists of built-in functions and operators. By using built-in functions and operators, we can write complex programs. We ain't ever a programmer. Programmer can write complex programs. In order to use the function or operator in the file, we are going to, you guys, include. Mana include antam kada, include the standard library. మీరు చూడండి, సి ఇన్ సి అవుట్ అన్నారు, ఐఓ స్ట్రీమ్ యాడ్ చేసుకుంటున్నారు కదా, కన్సోల్ ఇన్పుట్ అవుట్పుట్ సిఎల్ఆర్ ఎస్ఈఆర్ కానివ్వండి, గెట్ సిహెచ్ కానివ్వండి, మీరు ఎలా యూజ్ చేస్తున్నారో ఇక్కడ కూడా STL కన్సిస్ ఆఫ్ ఎ స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ, హెడర్ ఫైల్ ఇంక్లూషన్ ఈస్ నీడెడ్. 580 రవి సార్, యు ఆర్ నాట్ ఎట్ ఆల్ కాన్సంట్రేటింగ్ టుడే, వాట్ హ్యాపెన్ టు యు? నథింగ్ సార్. డల్ గా కనిపిస్తున్నావు ఏంటి, నిద్ర లేచావంటాయి? లేదు సార్. ఇవాళ డల్ గా ఉంది, నీ స్పెడ్స్ ఉండాలి కదా, ఏవి అసలు ఇవాళ? వేసుకోండి సార్, అంత క్లాస్ జాగ్రత్తగా మీరు వింటున్నారా సార్? ఫ్యాన్లు మానేసి వినే ఊర్లో అదే అనుకుంటున్నారు, సెకండ్ ఇయర్ పిల్లలట, కూరగాయల అమ్మవాడు కూడా చెప్తున్నాడు, సెకండ్ ఇయర్ పిల్లలట చేబ్రోల్ ఇంజనీరింగ్ కాలేజ్, ఫ్యాన్లు ఆపేసి ఎవరిని లేకుండా తాళాలు వేసి రూముల్లో పేరెంట్స్ని బయటికి పంపించేసి క్లాసులు చాలా జాగ్రత్తగా వింటున్నారట అని అందరూ చెప్పుకుంటున్నారు నాయన. ఆవులు ఇస్తూనే ఉన్నాం ఇవాళ, ఇప్పటికే 2 times ఆవులించావు క్లాస్లో. నిద్ర వస్తుందో? రైట్, ఇంపోజిషన్ రాయిస్తా, 10 times రాయిస్తాను రవి, ఇంపోజిషన్ జాగ్రత్త. ఓకే సార్. ఓకే, రైట్ రైట్. ఓకే, కమ్ టు ది పాయింట్. సో స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ కన్సిస్ట్ ఆఫ్ functions and operators. These functions and operators can be included in a program by using a standard library. For example, if you want to construct a linked list,
మినిమం యు రిక్వైర్ 30 మినిట్స్. మీరు ఒక లింక్డ్ లిస్ట్ ప్రోగ్రామ్ ని కనుక తయారు చేయాలి అంటే యు రిక్వైర్ 30 మినిట్స్ అండ్ మినిమం ఆఫ్ 50 to 100 లైన్స్ ఆఫ్ కోడ్ ఆర్ 40 to 50 లైన్స్ ఆఫ్ కోడ్. Whereas STL programming is concerned, you can construct the linked list within few minutes. Ade linked list program ni STL program ganaka vaadte minutes lo linked list program ni manam tayar cheyagalugutam. Ekkada daaku enduku meeku tarvata cheptanu templates lo linked list chala fast ga ipothundi 20 lines lo ipothundi. Ade C++ maamuluga undeetvandi linked list matram ekku time padutundi. So here any kind of STL program allows us in bug free programming. It is very easy to tarvata STL programming sambandhinchi inkonni points. Once the class is completed, I will give you sufficient time for writing. Just all of you follow the class, that's it. Nen time istanu tarvata meeku material kuda pampisthanamma. ముందు జాగ్రత్తగా వినండి చాలు, మీరు వింటే ఐ విల్ బి వెరీ హ్యాపీ. హియర్ ద స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ, ఇట్ ఈస్ ఏ న్యూ ఫీచర్ ఆఫ్ సి ప్లస్ ప్లస్. ఇట్ కన్సిస్ట్ ఆఫ్ వేరియస్ కాంపోనెంట్స్, వెక్టార్స్ అని లిస్ట్ అని తర్వాత మాట్లాడదాం. It consists of STL consists of vectors, lists, queues, stacks, etc. STL is completely portable. Portable with all operating systems or major operating systems. Various operating systems. STL is new feature of C++. It consists of vectors, lists, queues, stacks. STL is portable with various operating systems. STL developed by Mengele and Alexander Stepanov. That is by Hewlett Packard, HP company, in 1994, accepted in 1994. STL programming can be used for performing reusable. The same component can be used for various components, is said to be reusable. Generic classes can be provided. In order to handle STL, you need to use namespace standard. Exception handling lo kuda meeku cheppanu using namespace ante enti. Using namespace std is the first statement in any kind of STL programming. Once again observe, STL anetundi టెంప్లేట్ అంటే ఏం జరుగుతుందో చెప్పాను, జెనరిక్ క్లాసెస్, జెనరిక్ ఫంక్షన్స్ చెప్పాను. టెంప్లేట్ కి ఎక్స్టెన్షన్ ఏంటి అంటే ఎస్టిఎల్ అన్నాను. ఎస్టిఎల్ కన్సిస్ట్ ఆఫ్ ఫంక్షన్స్ అవ్వచ్చు లేదా కరెస్పాండింగ్ ఆపరేటర్స్ అవ్వచ్చు. ఆల్ దీస్ ఎలిమెంట్స్ కెన్ బి ఇన్సర్టెడ్ ఇన్ టు ద ప్రోగ్రామ్ బై యూజింగ్ ఇంక్లూడ్ వాట్ యు కాల్ స్టాండర్డ్ లైబ్రరీ. సిక్ లో అడ్వాన్స్డ్ ఫీచర్ అండి, ఇట్ ఈస్ పోర్టబుల్ విత్ వేరియస్ ఆపరేటింగ్ సిస్టమ్. జస్ట్ ఐ వాంట్ టు ఆస్క్ యు సమ్ క్వశ్చన్. Is it iPhone and Samsung is connected with Bluetooth? Is it Bluetooth can be used for connecting both iPhone and Samsung? Yes, sir. Connect out the iPhone ki Samsung ki Bluetooth. No, sir.
iOS correct avadu because iOS is more secure when compared with Android. Android to compare chesthe iOS is highly secure. There exists a compatibility problem. Connect avvadu sir. Connect ay sir direct ga connect avutunda aa na dantla connect avutundi sir. A phone amma iPhone A series iPhone sir 6 plus 6 plus iOS 12 China phone connect avudda China phone kai sir annitiki avutunda aa konni phones ka nenu cheppindi enti iOS sir aa nuve emana patch emana add chesthe connect avuddi. Normal ga aithe as far as security constraint are concerned iPhone is not connected with other phone. iPhone is connected with iPhone. iPhone to iPhone compatibility chala ekkuva. iPhone to Android ante nee mobile security chala poor an ardham ante edo patch kaani ledha suit kaani edana add ay undali check chesko ledana hack anna ay undali. Okay sir. Right. iPhone to Samsung is not supported ala support cheyyadu. ఏదైనా అడిషనల్ ప్యాచ్ యాడ్ చేస్తే అవుతుంది. నార్మల్ గా అయితే చేయకూడదు సెక్యూరిటీ లేదు అంటే దట్ ఈస్ నాట్ కంపాటబుల్ సార్. ఇంకొక ఎగ్జాంపుల్ చెప్తాను. యు ఆర్ యూజింగ్ విండోస్ 7 ఆర్ విండోస్ 10 ఆపరేటింగ్ సిస్టమ్. టర్బో సి అనేటువంటిది మీ కంప్యూటర్ లో ఇన్స్టాల్ అవుతుందా? నార్మల్ టర్బో సి ఇన్స్టాల్ అవ్వదు బికాస్ ద ఆపరేటింగ్ సిస్టమ్ ఈ 64 బిట్. Turbo C is 32 bit. There is a compatibility problem called as that is 32 bit to 64 bit conversion kudaru. For example, mee intlo paatha mobile undandi, Celcon kaani Micromax kaani paatha mobile Samsung Duo 256 GB memory card install chesthe connect chesthe manu slot lo place chesthe 256 GB support chestha paatha phone చేస్తుందా లేదా? ఎస్ సార్ నో సార్ చేయదు. దట్ ఈస్ కాల్డ్ యాజ్ ఇట్ ఈస్ నాట్ పోర్టబుల్. పోర్టబిలిటీ ఈస్ నథింగ్ బట్ కంపాటబిలిటీ మ్యాచింగ్ కనెక్టివిటీ. ఫర్ ఎగ్జాంపుల్ మన ఇంట్లో పాత రోజుల్లో స్పీకర్లు ఉన్నాయండి. ఒక 10 సంవత్సరాల క్రితం స్పీకర్లు కొన్నాం. మొబైల్లో బ్లూటూత్ ఆన్ చేసి బ్లూటూత్ కనెక్ట్ అయితే అవుద్దా అండి? అవ్వదు. మీ ఇంట్లో పాత ఎల్సిడి టీవీ ఉంది, ఎల్సిడి ఆర్ ఎల్ఈడి పాతది 10 సంవత్సరాల క్రితం, మిరాకాస్ట్ పనిచేస్తుందా? స్క్రీన్ మిర్రర్ వస్తుందా? అవ్వదు. ఎంఐ టీవీ తీసుకోండి, డైరెక్ట్ గా మీ మొబైల్లో మిరాకాస్ట్ అని కానీ ఎల్సిడి ప్రొజెక్టర్ కానీ వైఫై బేస్డ్ ఏదైనా సపోర్ట్ చేస్తుంది. సో హియర్ ఎస్టిఎల్ ప్రోగ్రామింగ్ ఈస్ మోర్ కంపాటబుల్ విత్ ద మెజారిటీ ఆఫ్ ఆపరేటింగ్ సిస్టమ్స్. చాలా ఆపరేటింగ్ సిస్టమ్స్ తో కనెక్ట్ అవుతుంది. నౌ ద నెక్స్ట్ పాయింట్ ఎస్టిఎల్. జాగ్రత్తగా వినండి అమ్మా, చాలా ఇంపార్టెంట్ అన్న, ఈజీగా ఉండేటువంటి టాపిక్స్ అమ్మా. స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ కన్సిస్ట్ ఆఫ్ 3 పార్ట్స్. మొత్తం ఎన్ని పార్ట్స్ ఉన్నాయి? 3 పార్ట్స్ ఉన్నాయి. ఎస్టిఎల్ కన్సిస్ట్ ఆఫ్ 3 పార్ట్స్. Number 1 is containers, algorithms, containers, algorithms, iterator, containers, algorithms and iterator, CAI, CBI laga CAI ani gurtu pettukondi. C for container, A for algorithm, I for iterator. మొత్తం 3 కాంపోనెంట్స్ ఉన్నాయమ్మా. ఎస్టిఎల్ ఈస్ డివైడెడ్ ఇంటూ 3 పార్ట్స్. నంబర్ 1 ఈస్ కంటైనర్స్, సెకండ్ 1 ఈస్ అల్గరిథమ్స్, థర్డ్ 1 ఈస్ ఇటరేటర్స్. ముందుగా ఒక్కొక్క దాని గురించి మాట్లాడదాం. 1 by 1 వాల్యూస్ ఏంటో, అసలు కంటైనర్ అంటే ఏంటి? కన్సిడర్ మై హ్యాండ్ ఈజ్ ఎ కంటైనర్. ఇట్ ఈస్ ఎ కంటైనర్. ఇట్ కెన్ హోల్డ్ డేటా ఎలిమెంట్స్. ఇట్ కెన్ హోల్డ్ డేటా ఎలిమెంట్స్, ఆబ్జెక్ట్స్, 1 or more ఆబ్జెక్ట్స్. డేటాని కానివ్వండి లేదా 1 or more ఆబ్జెక్ట్స్ ని కానివ్వండి,
హోల్డ్ చేసుకునేటువంటి కాంపోనెంట్ పేరేంటమ్మా? కంటైనర్. వాట్ ఇస్ దట్? కంటైనర్. మన ఇంట్లో కూడా చూడండి, కంటైనర్స్ అంటారు. మీ రోడ్డు మీద వెళ్తున్నప్పుడు పెద్ద పెద్ద ట్రాలీ లాగా కంటైనర్ లారీలు ఉంటాయి, కంటైనర్స్ అంటారు. అంటే టొబాకో కానివ్వండి, కార్లు కానివ్వండి, లేకపోతే వెహికల్స్ కానీ మొత్తాన్ని హోల్డ్ చేసుకునేదాన్ని. కంటైనర్ కన్సిస్ట్ ఆఫ్ నంబర్ ఆఫ్ ఎలిమెంట్స్ ఆర్ వన్ ఆర్ మోర్ ఆబ్జెక్ట్స్. కంటైనర్ లో ఆబ్జెక్ట్స్ కానీ లేదా వన్ ఆర్ మోర్ ఎలిమెంట్స్ కానీ ఎగ్జిస్ట్ అయి ఉంటాయి. దట్ ఈస్ సెడ్ టు బి ఏ కంటైనర్. జాగ్రత్తగా వినాలండి. ఏ కంటైనర్ ఈజ్ అన్ ఆబ్జెక్ట్. కంటైనర్ ఈజ్ అన్ ఆబ్జెక్ట్ దట్ కంటైన్స్, దట్ హోల్డ్స్, దట్ కంటైన్స్ డేటా, దట్ కంటైన్స్ డేటా అండ్ వన్ ఆర్ మోర్ ఆబ్జెక్ట్స్. అందుకే అదర్ ఆబ్జెక్ట్స్ అని రాసేస్తున్నాను, సరిపోతుంది, క్లారిటీ ఉంటుందని. కంటైనర్ ఈజ్ అన్ ఆబ్జెక్ట్ దట్ కంటైన్స్ డేటా ఆర్ వన్ ఆర్ మోర్ ఆబ్జెక్ట్స్. డేటా కానివ్వండి, వన్ ఆర్ మోర్ ఆబ్జెక్ట్స్ కానివ్వండి ఉంటాయి. దీస్ ఎలిమెంట్స్ కెన్ బి యూజ్డ్ టు పెర్ఫార్మ్ కామన్ టాస్క్. దీస్ ఎలిమెంట్స్ ఆర్ యూజ్డ్ టు పెర్ఫార్మ్ కామన్ టాస్క్. ఆ కామన్ టాస్క్ ఏంటి? సార్టింగ్ అవ్వచ్చు, సెర్చింగ్ అవ్వచ్చు, లేకపోతే మనం ఫైండింగ్ అవ్వచ్చు, లేదా ఇనీషలైజేషన్ అవ్వచ్చు. ఏదైనా కామన్ టాస్క్ ని హ్యాండిల్ చేయడం కోసం వచ్చినటువంటి కాన్సెప్ట్ పేరే కంటైనర్. కంటైనర్స్ అనేటువంటిది ఇట్ సపోర్ట్స్ జెనరిక్ ప్రోగ్రామింగ్ అండ్ ఇట్ కెన్ బి యూజ్డ్ టు హ్యాండిల్ ద డేటా ఆఫ్ డిఫరెంట్ టైప్స్. ఈ కంటైనర్ ఏం చేస్తుంది? ఇట్ కెన్ హ్యాండిల్ డేటా ఆఫ్ డిఫరెంట్ టైప్. జెనరిక్స్ అన్నాం కదండి, జెనరిక్ అంటే ఏంటి? డిఫరెంట్ డేటా టైప్స్ కెన్ బి హ్యాండిల్డ్. జనరల్ గా ఇంతకు ముందు ఏం చెప్పాను, ఆల్ దీస్ కంటైనర్స్ మస్ట్ బి డిక్లైర్డ్ ఇన్ ద నేమ్ స్పేస్ ఎస్టిడి. నేమ్ స్పేస్ ఎస్టిడి. అమ్మ మరలా దీనిలో టైప్స్ ఉన్నాయి, తర్వాత మాట్లాడతాం. దీనిలో టైప్స్ ఉన్నాయి, తర్వాత మాట్లాడతాం. నెక్స్ట్ వన్ ఈస్, అమ్మ దీనిలో సీక్వెన్స్ కంటైనర్, అసోసియేటివ్ కంటైనర్, డిరైవ్డ్ కంటైనర్స్ అని త్రీ కేటగిరీస్ ఉన్నాయి. నెక్స్ట్ వన్ ఈస్ అల్గరిథం. అమ్మ మీరు లాంగ్వేజ్ లో ఉన్నటువంటి అల్గరిథమ్స్ రాయకూడదు. లాంగ్వేజ్ అల్గరిథం వేరు, ఇది వేరు. అల్గరిథం ఈజ్ ఎ మెథడాలజీ ఆర్ ఏ టెక్నిక్. అల్గరిథం ఈజ్ ఎ టెక్నిక్ దట్ ఈజ్ యూస్డ్ టు హ్యాండిల్ ద డేటా స్టోర్డ్ ఇన్ ద కంటైనర్. ఏదైతే డేటా స్టోర్ అయ్యిందో, డేటా స్టోర్డ్ ఇన్ కంటైనర్ ఈజ్ గోయింగ్ టు బి హ్యాండిల్డ్. అల్గరిథం ఈజ్ అ టెక్నిక్ దట్ ఈజ్ యూస్డ్ టు హ్యాండిల్ ద డేటా స్టోర్డ్ ఇన్ కంటైనర్. కంటైనర్లో స్టోర్ అయినటువంటి డేటాని హ్యాండిల్ చేయడం కోసం ఉన్నటువంటి కాంపోనెంట్ పేరేంటమ్మా? అల్గరిథం. జనరలీ ఎస్టిఎల్ మే కన్సిస్ట్ ఆఫ్ అరౌండ్ 60 standard algorithms were internally associated. In order to use, we require a header file. మీరు ఎప్పుడైనా అలాంటి కాంపోనెంట్స్ గనక యూజ్ చేయాలి అంటే యూ హ్యావ్ టు యూజ్ ఏ హెడర్ ఫైల్. వాట్ ఈస్ దట్? అల్గరిథం. దీనిలో ఏముంటాయి? ఇట్ కెన్ బి యూస్ టు పెర్ఫార్మ్, దీస్ ఎలిమెంట్స్ కెన్ బి యూస్ టు పెర్ఫార్మ్ ఏ ఫ్రీక్వెంట్ అండ్ ప్రైమరీ ఆపరేషన్స్. ఏంటమ్మా ఫ్రీక్వెంట్ అండ్ ప్రైమరీ ఆపరేషన్స్ అంటే ఏంటి? చెప్పాను మీకు ఇంతకు ముందు, కాపీ ఈజ్ అన్ ఆపరేషన్, సార్టింగ్ ఈజ్ అన్ ఆపరేషన్, సెర్చింగ్ ఈజ్ అన్ ఆపరేషన్, ఇనీషలైజేషన్ ఈజ్ అన్ ఆపరేషన్. ఆల్ దీస్, ఇంకా చెప్పాలంటే మెర్జింగ్ అవ్వచ్చు, ఇవన్నీ కూడా ఆపరేషన్స్ అండి. ఇవన్నిటిని హ్యాండిల్ చేయడం కోసం మనకున్నటువంటి కాంపోనెంట్ పేరు అల్గరిథం.
This is the first part. Next one is iterator. See, iterator is also an object. For example, amma okati marchipokodani entante meeru programming language lo iteration veru, STL programming lo iteration veru. Iterator anetundi, it is an object which is exactly similar to, ela untundi, it is similar to a pointer. It is similar to a pointer to the data element in a container. Points to, it always points to data element in container. And a pointer and even kuntam, pointer is a variable that contains address of another variable. Here, iterator is an object. It works like a pointer. It always points to the data element in a container. మరి దీనిలో ఆపరేషన్స్ ఉండాలి కదండి. ఇట్ కెన్ బి ఇంక్రిమెంటెడ్ అంటే నెక్స్ట్ వెళ్ళటానికి, ఆర్ ఇట్ మే బి డిక్రిమెంటెడ్ ప్రీవియస్ ఎలిమెంట్స్ కి రావడానికి మనం ఇది ఉంటుంది. ఎట్ ద సేమ్ టైమ్ ఇట్ కెన్ బి యూజ్ టు లింక్ అల్గరిథమ్ విత్ కంటైనర్. ఇట్ లింక్స్ అల్గరిథమ్ విత్ కంటైనర్ ఈస్ ప్రొవైడెడ్ బై ఇటరేటర్. It is link with the algorithm with the container is provided by iterator. What exam lo overview and STL programming model anante ee points motto rayali. Chala easy ga unde 20 components andi STL programming model and overview. Once again mock sari attendance maintain cheskondi CRs. STL is nothing but standard template library. Normally, a template supports both programming aspects, what you call this programming aspects can be provided by generic programming. Ever provide chestaru? Generic programming anetundi provide cheyadam jarugutundi. Ee generic programming dwara manam em chesamandi? Generic programming is a component that can be used to perform all categories of data elements without any kind of restrictions. Etuvanti restrictions lekunda anni data types ni support chestam. C++ lo unnatvanti advanced operation ni manu generics an cheptunnam. Just all of you write down, make it fast, twaraga time 5 minutes amma aipovali. Next inka continue cheyalsina chaala topic undi, త్వరగా నోట్ చేసుకోండి. ఇది మీకు గుర్తుంటే చాలండి. మేక్ ఇట్ ఫాస్ట్. ఎవరికి డౌట్స్ ఉన్నా ప్లీజ్ ఫీల్ ఫ్రీ టు ఆస్క్ మీ ద క్వశ్చన్స్. ఎక్కడ డౌట్ వచ్చినా వెంటనే అడగండి అన్న, ఇబ్బంది అయితే లేదు. ఒకటికి రెండు సార్లు చెప్పుకుందాం, నష్టం అసలు లేదు. చెప్తోంది మీకోసమే, హడావుడి ఏమి లేదండి. మనం ఆల్రెడీ సిలబస్ చాలా ఫాస్ట్గా ఉన్నాం. మాక్సిమం 12th లోపల మన సిలబస్ కూడా కంప్లీట్ అయిపోతుంది. ఇబ్బంది లేకుండా కంప్లీట్. ఆల్రెడీ మీకు ప్రీవియస్ మెటీరియల్ పంపించాను, చూసారా? ఒకసారి ఎవరిని రెస్పాన్స్ ఇవ్వండి. సిఆర్స్ ఇద్దరు, ఎస్ రవి, మెటీరియల్ చూసారమ్మా? మీకు పంపించాను టెంప్లేట్స్, ఎక్సెప్షన్ హ్యాండ్లింగ్. ఎస్ సార్, నో మాకేం రాలేదు సార్. గ్రూప్ లో చూడండి అన్న. గ్రూప్ లోనే సార్. లేదా? ఎప్పుడు పెట్టారు సార్? మార్నింగ్ పెట్టేశానే. ఒకసారి జస్ట్ 1 సెకండ్. మాకు రాలేదు సార్. 1 సెకండ్ ప్లీజ్. పెట్టలేదు సార్. ఏమా అమ్మ? చూడండి అన్న, ఊప్స్ విత్ C++ మెటీరియల్. నిన్నే పెట్టానమ్మా. మాకేం రాలేదు సార్, వేరే గ్రూప్ లో పెట్టుంటారు. ఓకే 1 సెకండ్, జస్ట్ 1 సెకండ్, 1 సెకండ్. ఓకే రైట్, ఐ విల్ సెండ్ యూ నౌ. ఇప్పుడే నేను మీకు పంపించేస్తాను, ఇప్పుడే పంపిస్తాను. ఒక సెకండ్ అమ్మా. మనం ఇంతకు ముందు
చేసినటువంటి మెటీరియల్ మొత్తం టెంప్లెట్స్ కి సంబంధించినటువంటి మెటీరియల్ ఎక్సెప్ట్ స్టాండింగ్ మెటీరియల్ మొత్తం రెడీ చేశాను. ఒక్కసారి మీరేది చూసుకోండి, నేను ఇప్పుడే పెట్టేస్తాను, మీరు నోట్ చేసుకోండి త్వరగా అమ్మా. ఎవరు మాట్లాడద్దు, త్వరగా కంప్లీట్ చేసుకోండి. ఓకే, మీకు పోస్ట్ చేశాను, ఒక్కసారి మీ గ్రూప్ చెక్ చేసుకోండి, తర్వాత లాస్ట్ కంప్లీట్ అయినటువంటి మెటీరియల్ మొత్తం మీకు పంపించేశానండి, చూసుకోండి. సార్ రైట్ రైట్, నోట్ డౌన్ ఫాస్ట్. ఫాస్ట్ ప్లీజ్, నోట్ చేయగానే చెప్పండి, నెక్స్ట్ స్లైడ్ లోకి వెళ్ళిపోతాను. త్వరగా అమ్మా. ఓకే సార్ రైట్. ఎస్టిఎల్ ఈజ్ ఎ న్యూ ఫీచర్ ఆఫ్ సి ప్లస్ ప్లస్. ఇట్ కన్సిస్ట్ ఆఫ్ వెక్టర్స్, లిస్ట్, క్యూస్, స్టాక్స్. ఇట్ ఈస్ పోర్టబుల్. అమ్మ కంపాటబుల్ అని చెప్పడాన్ని పోర్టబుల్ అంటారండి. కంపాటబుల్ అని చెప్పడాన్ని ఏమంటారు? పోర్టబుల్ అంటారు. ఇట్ ఈస్ పోర్టబుల్ విత్ వేరియస్ ఆపరేటింగ్ సిస్టమ్స్. Mengele and Alexander developed it by a company called Hewlett Packard HP. It always provides you reusable generic classes. Generic classes reusability ni provide chesetundide, that is said to be STL. It always uses using namespace standard. Complete game vaadutundamma, using namespace standard use chestundi. First please. క్లాస్ కంప్లీట్ అయిన వెంటనే ఐ విల్ సెండ్ యూ ద ఎస్టిఎల్ నోట్స్, అంటే ఇప్పటిదాకా చెప్పినటువంటి వాళ్ళు చెప్పినటువంటి నోట్స్ మొత్తం పార్ట్ ఏ అని చెప్పి అది కూడా సెండ్ చేస్తానన్న. పీడిఎఫ్ ఫైల్ నీట్గా ఉండే విధంగా ఒకసారి చెక్ చేసుకుందరు. కానీ ఈ టాపిక్ మాత్రం నెగ్లెక్ట్ చేయొద్దు, ఎప్పటికప్పుడు నోట్ చేసుకొని ఒక్కసారైనా చదవండి. వెరీ ఈజీ టాపిక్. ఫాస్ట్ ప్లీజ్ టైం అయిపోతుంది, కంప్లీట్ చేయాలి నాన్న. ఎలాంటి క్వశ్చన్స్ మన సబ్జెక్ట్లో ఎప్పుడు వచ్చినా ప్లీజ్ సెండ్ మీ ఏ వాట్సాప్ మెసేజ్. సార్ నాకు ఈ డౌట్ ఉందండి, మీరు ఎప్పుడు ఫ్రీగా ఉంటారో చెప్తే ఆ టైం ఇస్తాను. మీరు ఆ టైంలో కాల్ చేయొచ్చు, మీకున్న డౌట్స్ 1 అవర్ అయినా, 1/2 అవర్ అయినా, ఎంతసేపు అయినా ఐఎమ్ ఆల్వేస్ దేర్ టు సపోర్ట్ యూ. మీకు ఏ డౌట్ వచ్చినా చెప్పడానికి రెడీగా ఉంటానండి. మీ ఎఫర్ట్స్ ఉంటే నాకు హ్యాపీగా ఉంటుంది, ఎందుకంటే మీరు చదువుతున్నారని తెలుస్తుంది. మీకు ఎలాంటి డౌట్స్ వచ్చినా నన్ను అడగొచ్చు నా సబ్జెక్ట్ గురించి. ఓకే, అయిపోయిందా? సార్ మిగతా వాళ్ళన్నా ఆడపిల్లలు
ఏమా నోట్ చేశారు తల్లి? నెక్స్ట్ ఇది ఒక్కటి నోట్ చేయండి. ఇది ఒకటి ఎస్టిఎల్ కన్సిస్ ఆఫ్, చాలా ఇంపార్టెంట్ పాఠం ఇది. ఎస్టిఎల్ కన్సిస్ ఆఫ్ త్రీ పార్ట్స్. ఎస్టిఎల్ కన్సిస్ ఆఫ్ త్రీ పార్ట్స్ కంటైనర్స్, అల్గరిథమ్స్ అండ్ ఇటరేటర్. సిఏఐ గుర్తుపెట్టుకోండి, చీట్ కోడ్ లాగా, అంటే మీరు గుర్తుపెట్టుకోవడానికి సిబిఐ లాగా, సిబిఐ లాగా సిఏఐ. సిఏఐ స్టాండ్స్ ఫర్ కంటైనర్ అల్గరిథమ్ ఇటరేటర్. త్వరగా నోట్ చేసుకోండి అమ్మా, చాలా ఇంపార్టెంట్ పాయింట్ ఇది. త్వరగా కంటైనర్స్, అల్గరిథమ్స్, ఇటరేటర్స్, త్రీ ఎలిమెంట్స్ అండి. మరలా కంటైనర్స్ అంటే ఏంటి, డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ తర్వాత వస్తుంది. నెక్స్ట్ టాపిక్ కంటైనర్స్, వన్ బై వన్ చెప్తాం. కంటైనర్స్ ఎలా ఉంటాయి, కంటైనర్స్ ఎలా వర్క్ అవుతాయి అనేటువంటి పాయింట్ వస్తాయి. ఉన్నటువంటి పాయింట్స్ మొత్తాన్ని మీకు ఒక గ్రాఫిక్ లాగా, ఒక ఫ్లో చార్ట్ లాగా క్లియర్ గా ఉండే విధంగా ఇస్తున్నాను. ఈ సెంటెన్సెస్ మీరు ఎగ్జామ్ లో రాసుకుంటే చాలు, కంప్లీట్ గా మొత్తం వచ్చేస్తుంది, పాస్ అయిపోతారు గ్యారంటీగా. మనం ఏది మిస్ చేయట్లేదమ్మా, మీరు ఈజీగా గుర్తుపెట్టుకోవడానికి కనెక్ట్ చేసుకుంటే చాలు. కంటైనర్ ఈజ్ అన్ ఆబ్జెక్ట్ దట్ కెన్ హ్యాండిల్ డిఫరెంట్ డేటా టైప్స్, అంతే. కంటైనర్ కంటైన్స్ డేటా యాజ్ వెల్ యాజ్ అదర్ డేటా ఆబ్జెక్ట్స్. కంటైనర్స్ యూజ్ టు పెర్ఫార్మ్ ది కామన్ టాస్క్, అంటే ఆ కీవర్డ్స్ అనేటువంటిది మీకు ఇస్తున్నాను అనమాట. చెప్పేటప్పుడు మొత్తం చెప్తాను, కీవర్డ్స్ కనుక అక్కడ రాసినట్లయితే మీకు ఈజీగా ఉంటుంది, మీరు చదివేటప్పుడు కానీ రాసేటప్పుడు కానీ అనేటువంటి ఉద్దేశంతో మాత్రమే ఇస్తున్నాను. ఫస్ట్ ప్లీజ్ త్వరగా నోట్ చేసుకోండి అమ్మా, నీట్ గా ఆర్గనైజ్డ్ గా నోట్ చేసుకోండి. పిచ్చి పిచ్చిగా రఫ్ నోట్స్ లో కాకుండా మీకు అవన్నీ గుర్తుండే విధంగా నోట్ చేసుకుంటే రేపు మీరు చదివేటప్పుడు ఈజీ అవుతుందమ్మా. జనరల్ గా మనం బోర్డు మీద ఎలా అయితే చెప్తామో అట్లానే ఇంపార్టెంట్ వర్డ్స్ మొత్తం ఇలా ఇస్తున్నాను, క్లాస్ నోట్స్ రన్నింగ్ నోట్స్ రాసుకున్నట్టు. ఓవర్? నో సార్. Okay, okay. I will wait. I will wait. No problem. For example, if you want to develop a linked list, you require 50 to 60 lines of code and minimum of 30 minutes to develop. For example, if you use STL programming, that can be developed in few minutes. Chala fast ga develop chesayachu. Adi STL programming lo unnatundi special. Tarvata vastayandi, programs vastay one by one. Programs vachestay, dani gurinchi worry avvakkarledu. ఓకే ఏమా సార్? రైట్. నౌ ఎస్టిఎల్ కంటైనర్స్, సి స్టాండర్డ్ లైబ్రరీ, ఎస్టిఎల్ లైబ్రరీ హాస్ ఏ సీక్వెన్స్ ఆఫ్ collection of, sequence of anna, collection of anna, okate, sequence of container classes. STL is nothing but collection of, sequence of container classes.
these classes are highly robust. Robust is nothing but highly strong, reliable. They always support you. They always support C++ programmer supports to control common programming operations. See, already I told you, container elements programming operations can be supported by STL. STL in 820 component aim provide just nandi. Common elements edaithe unnayo aa mottani support chestundi. So STL is nothing but standard template library, and it consists of three concepts. Number one is containers, algorithms, and iterators. STL programming containers can be divided into three categories again. Number one is sequence containers. Second one is associative containers. Third one is derived containers. Ma chudanna general ga STL programming lo three components unnai. Once again, STL programming lo three components unnai. Enti C container, A algorithm, I iterator. ఒక ఆబ్జెక్ట్ ని హోల్డ్ చేసుకునేది ఎవరు? కంటైనర్. హ్యాండిల్ చేసేది ఎవరు? అల్గారిథం. మూవ్ చేసేది ఎవరు? ఇటరేటర్, ఇంక్రిమెంట్ డిక్రిమెంట్ ద్వారా, పాయింటర్ లాగా. కంటైనర్ మాక్సిమం నంబర్ ఆఫ్ క్లాసెస్ మొత్తం కంటైనరే. కంటైనర్స్ కెన్ బి డివైడెడ్ ఇంటూ త్రీ పార్ట్స్. ఎస్ సీక్వెన్స్ కంటైనర్, ఏ అసోసియేటివ్ కంటైనర్, డి డెరైవ్డ్ ఎస్ఐడి. దానికి చీట్ కోడ్ ఏం పెట్టుకుంటారన్నా ఎస్ఐడి అని పెట్టుకోండి. దేర్ ఆర్ త్రీ కేటగిరీస్ ఆఫ్ కంటైనర్ క్లాసెస్. ఎస్ఐడి, ఎస్ ఫర్ సీక్వెన్స్ కంటైనర్, ఏ ఫర్ అసోసియేటివ్ కంటైనర్, డి ఫర్ డెరైవ్డ్ కంటైనర్స్. ఒక్కొక్క పాయింట్ గురించి మరలా. సీక్వెన్షియల్ and random access will be provided by a sequence container. Sir, asalu sequential access ante enti, random access ante ento chuddam. Meeku chaala common ga vachetundi word is sequence and random or direct. Meeku gurtunte fundamentals of computers lo memory gurinchi cheppetappudu there are two forms of memory. Number one is primary memory, secondary memory. Secondary memory is divided into two parts: sequential accessing devices, random or direct accessing devices. Example kuda paat rojulo tv undedamma, tv undedi. So aa tv enti ante aa tv lo em undanlo 0 1 2 3 4 5 6 ala manu contents rase vallam. Adu unde channels undevi. Nenu first channel degiru unnanu, 10th channel degiriki vellal ankonde 1 2 3 4 3 5 6 7 ఇలా చుట్టూ తిరగాల్సిందే. టేప్ రికార్డర్ క్యాసెట్ ఉండేది, ఫార్వర్డ్ కానీ రివైండ్ కానీ లేదనుకోండి. ఒక 10 సాంగ్స్ ఉన్నాయి అనుకోండి, ఫస్ట్ సాంగ్ వింటున్నాను, 9th సాంగ్ వెళ్ళాలంటే నచ్చినా నచ్చకపోయినా మీరు నెక్స్ట్ ఒక పెన్ను లేకపోతే సూది లాంటిది తీసుకొని చుట్టూ తిప్పేవాళ్ళు కొంతమంది, లేదా ఫార్వర్డ్ చేసేవాళ్ళు క్యాసెట్ ని. సీక్వెన్షియల్ యాక్సెస్ వన్ ఆఫ్టర్ అనదర్. ఇవాళ రిమోట్లు వచ్చిన తర్వాత ఏమైంది? డైరెక్ట్లీ యూ కెన్ యాక్సెస్ ద డేటా, డైరెక్ట్లీ యూ కెన్ యాక్సెస్ ద డేటా. సో డైరెక్ట్లీ యూ కెన్ యాక్సెస్ ద డేటా ఈస్ ప్రొవైడెడ్ బై ఏ మెథడాలజీ. వాట్ ఈస్ దట్? ర్యాండమ్ యాక్సెసింగ్. మీకు ఏ డేటా కావాలి అంటే ఛానల్ నెంబర్ 1 దగ్గర ఉన్నారు, ఛానల్ నెంబర్ 250కి వెళ్ళిపోవచ్చు వెంటనే, ఛానల్ నెంబర్ 950కి వెళ్ళొచ్చు,
the time takes to access the first location is equivalent to time takes to access the last location. Dani direct antaru. So sequence containers can be used to provide access to sequential and random accessing. Okay, amma ikkada SA right. SID and rasanu SID kaadu. This is SAD. S ante entamma sequence container. Enti S ante sequence container. A for associative container. D for derived container. Sequential and random access will be provided by a sequence container. Ala kaakunda oka key dwara ganaka meer access aithe, that is said to be, it can be accessing sequential and random access methodology. Ala kaakunda ఒక కీ ద్వారా గనక మీరు డేటాను యాక్సెస్ చేసినట్లయితే దట్ ఈస్ సెట్ టు బి ఏ అసోసియేటివ్ కంటైనర్స్ ఏమంటారు వాటిని అసోసియేటివ్ కంటైనర్స్ అంటారు అలా కాకుండా విఆర్ డిరైవ్డ్ ఫ్రమ్ సీక్వెన్స్ కంటైనర్స. That is called as derived containers. అంటే సీక్వెన్స్ కంటైనర్ నుంచి గనక మనం డిరైవ్ చేసినట్లయితే దట్ ఈస్ సెడ్ టు బి డిరైవ్డ్ కంటైనర్. ఈ డీటెయిల్ గా మరలా చెప్పాలమ్మా. ఫస్ట్ స్టెప్ అన్నమాట చెప్తోంది. స్టాండర్డ్ టెంప్లేట్ లైబ్రరీ ఈజ్ నథింగ్ బట్ ఏ సీక్వెన్స్ ఆఫ్ కంటైనర్ క్లాసెస్, కలెక్షన్ ఆఫ్ కంటైనర్ క్లాసెస్. దే ఆల్వేస్ ప్రొవైడ్ యూ రోబస్ట్నెస్, రిలయబుల్. It supports the programmer in controlling of common programming operations. Perform chestai. So there are three categories of container classes, that is sequence containers, second one is associative container, third one is derived container. Sequence containers can be used for handling data accessing in the terms of sequential as well as random access. Associative containers can be used to access the data by using a key. Derived containers can be derived from a sequence containers. Man daggara unnatvanti sequence container dwara manam ganaka derive chesinatlayite, that is called as sequence container. Now write down this. First, please, 5 minutes. Make it fast. Sequence container, associative container, derived container. One by one, manu vaddam amma. Chala easy ga undetuvanti topic nanna. Chala simple, very, very simple topic. కొంచెం కాన్సన్ట్రేట్ చేస్తే, లేదంటే ఇంతకంటే టఫ్ గా ఉండేటువంటి కాన్సెప్ట్ ఇంకోటి ఉండదు. సి ప్లస్ ప్లస్ లో ఉన్నటువంటి ఈజీగా ఉండేటువంటి కాన్సెప్ట్ ప్లస్ నేను మీకు సెండ్ చేశాను ఈ ఎస్టిఎల్ ప్రోగ్రామింగ్ సంబంధించినటువంటి కాంపోనెంట్స్ కూడా మెటీరియల్ సెండ్ చేశాను, మీరు తర్వాత చెక్ చేసుకోండి. STL ప్రోగ్రామింగ్ మెటీరియల్ కూడా పంపించేశానండి. ముందు ఇక్కడ ఇచ్చేటువంటి సీక్వెన్స్ కనుక మీరు తీసుకుంటే, మరలా సీక్వెన్స్ కంటైనర్స్ ఏంటి, దాని ఎగ్జాంపుల్స్ ఏంటి, దాన్ని ఎలా తయారు చేస్తారు, ప్రోగ్రామ్స్ ఏంటి, వన్ బై వన్ మనం వెళ్దామండి. నోట్ చేశారా ఏమా? Yes, sir. Okay. Right. Let us see. Nara Koduru, what is the full form of STL? Standard Template Library. Teacher, what is the definition of Standard Template Library? Definition cheppu. Chusana parle cheppu.
Standard template library is a generic programming okay. function or class okay. that supports all data types. Right. It is an advanced application of templates. Right. Hey, what's up? STL and the full form enti? Standard template library. Okay. Sari, what are three components of STL programming model? Containers, algorithms, iterators. Repalle, what is meant by container? It consists of other objects, different data types. It consists of elements and other objects. Other objects of different data types. Ravi, what are three types of containers? ఏమోయ్ నిద్ర వస్తుందని అడిగి అందుకే చెప్పాను ఇక్కడ చూడు అక్కడ ఎందుకు ఏం చెప్పాను ఎస్ ఏ డి ఎస్ అంటే సీక్వెన్స్ కంటైనర్ గట్టిగా గట్టిగా లౌడ్లీ సీక్వెన్స్ కంటైనర్ అసోసియేటివ్ కంటైనర్స్ డిరైవ్డ్ కంటైనర్స్ రైట్ ఓకే 543 what is meant by sequence container? Sequential container, the data can be sequential and wait, not a sequential container, it is a sequence container. Sequence container. Container can be used to access the data elements in sequential and random access. Amma sequence veru sequential veru okay cheppu ippudu okay sir. Sequence container can be accessed, data can be accessed in sequence and random. Sequential and random. Temple, what is meant by associative container? Associative container. ఏం టెంపుల్ ఎక్కడ ఉంటావు ఏం వింటున్నావు తల్లి సార్ వాయిస్ బాగాలేదు సార్ నేను ఆన్సర్ అమ్మో ఎంత ఎన్ని పారాగ్రాఫ్లు చెప్తున్నావు ఎన్ని పేజీలు చదువుతున్నావు సరే 544 యూ టెల్ మీ అసోసియేటివ్ కంటైనర్ కంటైన్స్ కీబోర్డ్స్ రైట్ I will ask you someone. Okay, okay. Doctor? See. Associative container can be used to access the data elements with the help of? Key container. Not key container, with the help of key. Key. Okay. Right. And then 5A2, what is meant by derived container? డిరైవ్డ్ కంటైనర్ అంటే ఏంటి అబ్బాయి ఫర్ ఎగ్జాంపుల్ నేను అడుగుతున్నాను చూడు నీ ఏజ్ ఎంత అని నీ ఏజ్ ఎంత ఒరే నీ ఏజ్ ఎంతరా ఒరే నీ వయసు ఎంత ఇప్పుడు ఏం మాట్లాడు ఏంట్రా బాబు నీ వయసు ఎంతరా సార్ నీ వయసు ఎంత చెబుతున్నాను సార్ కట్ చెప్పు చెప్పు 18 సార్ 18 అవును సార్ రే 8 18 ఏంద్రా 18 ఇయర్స్ అవును సార్ సరే 18 ఇయర్స్ అని ఎలా క్యాలిక్యులేట్ చేసావు అంటే 18 ఇయర్స్ అని ఎలా చెప్పగలిగావు అంటే ఇయర్స్ బట్ సార్ ఇయర్స్ అంటే ఏంటి డేట్ ఆఫ్ బర్త్ ఏగా అవును సార్ డేట్ ఆఫ్ బర్త్ ఇస్ ఏ సీక్వెన్స్ అనుకుంటే ఏజ్ ఇస్ డిరైవ్డ్ ఫ్రమ్ డేట్ ఆఫ్ బర్త్ డేట్ ఆఫ్ బర్త్ అంటే డిరైవ్డ్ కంటైనర్ ఇస్ డిరైవ్డ్ ఫ్రమ్ సీక్వెన్స్ కంటైనర్ ఓకే ఏ ఆన్సర్ చెప్పొతేట్రా ఏరా సాయి ఎక్కడికి వెళ్ళొచ్చావు వైకుంఠపురం సార్ వైకుంఠపురం వెళ్ళొచ్చావా సార్ సార్
ఓకే దట్స్ ఆల్ ఫర్ టుడే అమ్మా డౌట్స్ ఏమైనా ఉన్నాయిరా ఇవాళ చెప్పిన దానిలో ఏం క్వశ్చన్స్ ఉన్నా అడగొచ్చు 553 511 కెమెరా పై ఫ్యాన్లు చూపించే అమ్మాయి పొన్నూరు పొన్నూరా చేబ్రోలా 511 511 చేబ్రోలా పొన్నూరా ఫ్యాన్ నువ్వు నువ్వు తలకాయ అసలు కనిపించదు ఫ్యాన్ కనిపిస్తుంది కబోర్డులు కనిపిస్తుంటాయి ఏమ్మా నువ్వేమింటావు నాకు ఎలా తెలుస్తుంది తల్లి ఫ్యాన్ నీ పేరు రూఫ్ ఆర్ ఫ్యాన్ వయసు అయిపోయింది కదమ్మా మీరంటే యూత్ కదా నేనంటే కదా అందువల్ల సరిగ్గా కనిపించదేమో ఓకే ఓయ్ వాట్సాప్ మీ అక్క రావట్లేదేంటి మాత్రం ఇద్దరు కలిసి వాట్సాప్లు చేస్తారు కానీ క్లాసుకు రావట్లేదు తెలిగిపోతే ఎట్లా జొమాటో క్లాసులు రావట్లేదు 501 క్లాసులు మిస్ అవ్వద్దు ఇంకా ఓకేనా రైట్ ఇట్స్ ఆల్ ఫర్ టుడే మీట్ యు టుమారో ఎట్ 11:25 థ్యాంక్ యూ బాయ్ నాన్న